การมาภาวนา มาปฏิบัติธรรม มันสิมีอิหยังแปลกๆ พิสดารหลายอันหลายอย่างดอก แนวบ่เป็นตาเห็นก็เห็น นั่นแหละความอัศจรรย์ แต่เฮามาเรื่อยๆ เรื่อยๆ เฮาสิฮู้ไปเรื่อย เห็นไปเรื่อย ได้ยินไปเรื่อย ได้กลิ่นไปเรื่อยดอก คนที่หันหน้าเข้ามาทางนี้แล้วนั่น ก็คือว่าจิตใจมันสงบ แต่ว่าเฮาบ่รู้ว่ามันสงบ คือมันบ่ได้กังวล มันบ่ได้เร่าร้อนในความอยากได้ อยากดี อยากมี อยากเป็น ซังผู้นั้น ซังผู้นี้ เกลียดผู้นั้นผู้นี้ เว้าพื้นกัน อยู่ในบ้านแม่นสิเข้าใจว่าเจ้าของนั่นเป็นคนปฏิบัติธรรม นั่นคือความเข้าใจของเจ้าของเอง ว่ากูปฏิบัติธรรม แต่ไปอยู่ในบ้านล่ะ มันยังมีผู้ชวนเว้า เว้าพื้นผู้นั้น เว้าพื้นผู้นี้ ก็เว้าไปนำกันกับเขาคือเก่า แม่นบ่ แม่นบ่ยายเล็ก บ่ได้คำนึงคำคิดถึงเรื่องว่าเจ้าของสิปฏิบัติธรรมเพื่อให้พ้นทุกข์ดอก นั่นแหละ มันบ่ได้จดจ่ออยู่ตลอดนะ มันเป็นจั่งซั้นนะ มีคนมาชวนเว้าพื้น เว้านำเขาโลด อันใดแนวเขาคิดบ่ออก เจ้าของก็แงะขึ้นไปอีก เนาะ เว้าพื้นเรื่องผู้นั้น เรื่องผู้นี้ ผู้นี้เว้ามาได้ส่ำนี้ แต่ของมาฮู้จักก็เรื่องผู้เก่าล่ะ อุ้ย มื้อนั้นกูก็เห็นเฮ็ดจั่งซั้นเด้ ว่าเด้ นะ ปานนั้นว่าปฏิบัติธรรม ได้คิดว่า ฮู้จักอยู่ดอก เฮ็ดได้อยู่ดอก อย่าไปคิดเด้ว่าเจ้าของเฮ็ดฮู้จักอยู่ดอก เฮ็ดได้อยู่ดอก บัดอยู่บ้านมามันทั้งมีคนมาชวนเว้าพื้นหั่นน่ะ ดีบ่ดีเจ้าของซ้ำไปชวนเขาเว้า บ่ได้ แต่ว่ามันทั้งมีผู้อื่นมาเด้ เจ้าของซ้ำเป็นตัวเริ่มต้น เพิ่นยังว่า ท่านผู้เขาเจ้าถึงแล้ว รู้แล้ว ทันแล้ว ถึงธรรมแล้ว รู้ความจริงของทุกข์ ของสาเหตุทุกข์แล้ว การภาวนาอยู่ไสดีที่สุด ก็อยู่ที่ใจของเจ้าของนั่นแหละ แต่ว่าผู้บ่ทันได้ถึง บ่ทันได้รู้ บ่ทันได้เห็นนั่นนะ แต่ว่าเข้าใจว่าเจ้าของเป็นผู้ปฏิบัติธรรมนั่นนะ แม้นว่าสิมาซุมื้อก็ซ่าง เวลาไปอยู่นำมันในบ้านน่ะ ก็ชวนกันเว้าเรื่องเกี่ยวกับเดรัจฉานคาถาคือเก่านั่นแหละ เว้าเรื่องการเมือง เว้าเรื่องมวย เว้าเรื่องแต่งโต พวกผู้หญิง เว้าเรื่องเฮ็ดแนวอยู่แนวกินนั่นนี่ เว้าเรื่องซังผู้นั้น ซังผู้นี้ ผู้นี้ดี ผู้นี้ชั่ว เนาะ แม่นบ่ล่ะ พวกผู้ชายก็การเมืองนะ เว้าเรื่องเลี้ยงงัว เลี้ยงควาย ไปจั่งซั้นละ เนี่ย มันคนละอย่างกันแล้วกับผู้เขาเจ้าที่ถึงแล้วนี่ เขาเจ้าสิเว้าเฉพาะธุระและจำเป็นเท่านั้นเด้ ผู้ถึงแล้วก็ในระดับหนึ่ง มันเป็นขั้นเป็นขีด เป็นระดับของมันอยู่ดอก กับพวกที่รู้แล้ว แต่ว่าเฮ็ดอยู่บ้านก็ได้ดอกนั่นน่ะ พวกนั้นบ่ต้องเว้าถึงดอก เฮ็ดอยู่บ้านก็ได้ เพราะว่ามันบ่เฮ็ด มันเว้าซื่อๆ พวกว่าเฮ็ดอยู่บ้านก็ได้ สิแล่นไปหยังหม่องอื่น วัดเจ้าของก็มีว่าซั่นเนาะ เฮ้ย วัดเจ้าของก็มี มีอิหยังเขาพาเฮ็ด เว้าแค่ว่า คือมันบ่มีแนวเว้า หรืออิจฉา เจ้าของเฮ็ดบ่ได้ เว้าไปในลักษณะ อยากให้เฮ็ดอยู่บ้านเจ้าของ อยากให้พระบ้านเจ้าของมีอยู่มีกิน ก็เว้าใส่กันซื่อๆ แหละ บ่จักจุดหมายเขาดอก เขาก็เว้าไปจั่งซั้นแหละ บัดตายมาไผสิสวดให้ว่าซั่น สิสวดอีหยังก็สวดเอาเอง บ่แฮงดอก กุศลธัมมา เฮาก็สวดของเฮาอยู่เนาะ แม่นบ่ล่ะ พวกอันเขาหมู่นั้น พวกในบ้าน พวกบ่ฮู้จักหยังนั่น มันสวดให้โตมันเอง มันก็ยังบ่รู้เด้ว่ามันมีความหมายว่าจั่งใด พวกเจ้าว่าบ่ล่ะ โตพวกเขาเองก็บ่ได้รู้เด้ กุศลธัมมา อกุศลธัมมา มันเป็นแนวหาอยู่หากินเขา เป็นนาเขาซื่อๆ เด้ จะแปลว่าจั่งใด อภิธรรมเจ็ดก็จะแปลว่าจั่งใด จะมีความหมายว่าจั่งใด ว่าไปหั่นแหละ ซั่น พวกเฮามานี่ มันฮู้จักความหมายเด้ ฮู้จักความหมาย ว่า โอ้ เพิ่นสอนว่าจั่งซี้เนาะ ฮู้จัก แต่สิภาษาหยังกับชาวบ้านบัดนี้ หาอยู่หากิน หาลักหมากหุ่ง หาลักบักถั่วเขามาตำกินอยู่ เป็นจั่งซั้น บัดสิเว้าเรื่องธรรมะขึ้น แล่นไปหยัง อยู่บ้านเจ้าของก็มีซั่น ปานว่ามันเฮ็ดอยู่เฮือนมันนั่น สิไปเฮ็ดอิหยัง ขนาดพวกเฮาเองมาปฏิบัติอยู่หม่องนี้แท้ๆ ก็ยังชวนผู้อื่นเว้าพื้นคือกันนั่นแหละ แม่นบ่ อย่าทั้งฮวด เจ้าชวนเขาเว้าพื้นผู้นั้นผู้นี้ดีแต่บ่ เรื่องเศร้าล่ะ ตามธรรมดาแล้ว ถ้าเว้าเรียงลำดับมัน กายวิเวก คำว่าวิเวก วิเวกจากความฟุ้งซ่าน ปรุงแต่งแสวงหาความคิดอยากได้อยากนั่นอยากมี แล้วก็วิเวกออกจากหมู่กลุ่มมิจฉาทิฏฐิทั้งหลาย ที่พากันชวนคุย คุยเรื่องติรัจฉานคาถา หาอยู่หากิน ทำมาหากิน ซังผู้นั้นเกลียดผู้นี้ ถ้าเฮาออกมาอยู่ในสถานที่ที่เป็นสัปปายะ คำว่าสัปปายะเป็นมัธยัสถ์แห่งจิต บ่ได้คิดฟุ้งซ่านไปกับเรื่องราวต่างๆ ที่ทั้งโลกเขาคุยกัน ต่างฝ่ายต่างรู้เด้นี่ เข้ามาในนี่ เห็นบ่ เข้ามาในวัดนี่ หม่องสถานที่ปฏิบัติเฮานี่ แม่นเว้าไปเฮาก็เว้ามาก เว้าอยู่หังบ่เว้าหลาย เว้านิดหน่อย มันสิสำรวมระวังในตัวของมันเองดอก เว้าพอเป็นพิธีนิดหน่อย แล้วก็เว้ากันเรื่องธรรมนะ ไปจั่งซั้น ส่วนอยู่ในบ้านมันสิไปเอาวิเวกมาจากทางใด คำว่ากายวิเวก ถ้าดึงกายออกจากกลุ่มชุมชนมิจฉาทิฏฐิออกมาได้แล้ว มันก็เลยกลายเป็นกายวิเวก จิตก็เลยวิเวกไปนำ นั่นแหละ คำว่าวิเวกนี่ บ่แม่นฟุ้งซ่านไปกับเรื่องราวต่างๆ ของโลกเลย มันมาวิเวกอยู่พี้ ว่าจิตมีที่อยู่ คือธรรม มีเครื่องอยู่ เว้ากันคุยกันเฉพาะสิ่งที่เป็นกุศลนั่นเอง มันเลยปลอดปลดจากอุปสรรคอันเป็นอกุศลกรรมทั้งหลายที่วาจา วาทกรรมทั้งหลายพากันเว้าเรื่องนั้นเรื่องนี้ แล้วก็น้อมเข้ามาใส่จิตใส่ใจไว้เด้ แนวบ่ดีจำได้ง่ายๆ จั่งซั้น แนวบ่ดี แต่แนวดีจำยากๆ เรียกว่าเอากายออกมาได้ อย่าคิดเด้ว่าตัดได้อยู่ดอก ฮู้จักอยู่ดอก บ่คือพวกม้าเด้ ถ้าตัดได้มันต้องยกออกมาทั้งกายทั้งใจได้ แค่แต่ว่าฮู้จักอยู่ เฮ็ดได้อยู่นี่ บ่มีทางก็แล้วกัน ตราบใดที่ยังอยู่ในหม่องจั่งซั้น หม่องจั่งใด หม่องจั่งชุมชน เดี๋ยวเขาก็มาถามนั่นถามนี่ เดี๋ยวเขาก็มาชวนคุยอันนั้นคุยอันนี้ ก็ได้คุยไปนำเขาคือเก่า เนาะ ยายเล็ก คุยไปนำเขาคือเก่าเด้ โดยเฉพาะยายเล็กแหละ อุ้ย อันนั้นเนาะ โอ้ย นั่นฮะ ว่าเด้ คือเลยเดาเฮ็ด นั่นแหละ นั่นแหละ ตัวกิ่งแล้วล่ะอัน ตัวกิ่งล่ะอัน ตัวอิจฉาก็แม่น ตัวอิจฉา ตัวบ่เข้าใจ ตัววางหยังบ่เป็น ตัวฟุ้งซ่านก็แม่น เป็นจั่งซั้น แล้วถ้าเฮายกจิตออกมา มันต้องยกกายออกมาได้พร้อม ถ้าเอากายออกมาบ่ได้ มันก็ได้เว้าคือเก่า กับเรื่องโลกๆ กันนะ ได้เว้าคือเก่า ถ้าเขามาถาม เจ้าของบ่มีปัญญาพอสิออกได้เด้ซั่น บ่มีวิธีหลบหลีกเลี่ยงในการนินทา บ่มี บ่ฮู้จัก แล้วก็ถึงแม้นว่าสิฮู้จัก รำคาญอยู่ ถ้าบ่เว้านำเขา ก็ย้านเขาว่าของบ่ดี ย้านเขาว่าหยิ่งเนาะ ก็เลยได้เว้าไปนำเขา ฝืนเว้าก็ตาม ได้เว้าคือเก่า เกี่ยวข้องคือเก่า ฝืนเว้า หมายถึงว่า ถ้าเฮาหลีกเล่นออกมาทางกายได้ แม้นเป็นช่วงเป็นบางเวลา มันก็สิค่อยชินไปเรื่อยดอกนา ชินในการจาก ชินในการพลัดพราก ชินในการออกหนีจากเรื่องราวอันฟุ้งซ่าน อันเฮ็ดให้เกิดเครื่องขวางทางที่เป็นกุศล นั่นแหละ บ่ซั่นเพิ่นสิสอนไว้ว่า โอวาทปาติโมกข์ สำรวมระวังในใจของเจ้าของแหละ ปาติโมกข์ก็เลย สิ่งที่มันเกิดขึ้นอยู่ในใจเจ้าของนั่นแหละ ให้ระวังใจ เพิ่นเลยเอิ้นให้ทรงอารมณ์อันเป็นกุศลมั่ง จงทำจิตให้ขาวรอบ ปลอดแล้วจากอกุศลทั้งปวงนะ บัดนี้ ถ้าแม่นกายเฮาอยู่บ้านอยู่เฮือนนะ มันบ่ปลอดแล้ว ผู้นั้นมาเว้า ผู้นี้มาเว้า เว้านำเขา จั่งซั้นมันเลยบ่ปลอด ฉะนั้นเพิ่นเลยให้ยกกายออกมาจากทางพุ้น จากทางในบ้าน คิดว่าเจ้าของสิแน่ มันบ่ได้แน่เด้ ถ้าบ่เว้านำเขาก็เกรงใจเขา ย้านเขาว่าเจ้าของบ่ดีเนาะ ก็อีหลีเด้ เขาสิว่ากูหยิ่งแน่ ยังไปเกรงใจกิเลสอยู่ แต่ผู้เขาเจ้าเด็ดขาด เด็ดขาดแล้วมันเบิ่งซั่นเด้ โอ้ย เอาละ หนี พอ เซา โลดเด้ คือสนทนาธรรมะ ถ้ามันเลยไปแน่นะ เขาก็บอกไล่หนีโลดเด้ ไปพอละ เมือ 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 หนี หนีโลดเด้ แต่มันเลยไป เลยกลายเป็นเรื่องฟุ้งซ่าน ฟุ้งซ่านแบบใด ประสบการณ์บ่ทันเกิด แต่ว่าไปจิบเรื่องเล่าของผู้อื่นออกมาเป็นเครื่องเรื่องเว้ากัน จักว่า เขาเจ้ามาสนทนาธรรม ถ้าเว้าออกจากความเป็นจริง ปฏิบัติจริง ติดค้างปัญหาในหัวใจของเจ้าของอีหลีนี่ อันนี้สิให้ความสำคัญเลย จ่อเอาลงหาวิธีแก้ให้ นั่น ไปจั่งซั้นเด้ แล้วแต่ปัญหาของไผของมันเด้ ถ้าเลยนั่นไปอีก พุ้น คือเห็นว่าผู้นั้นเป็นจั่งซั้น ผู้นี้เป็นจั่งซี้ ผู้นั้นบรรลุแล้วบ่ ผู้นี้บรรลุแล้วบ่ เซาๆ หนีๆ โลดเด้ ไปจั่งซั้นเด้ มันเป็นเรื่องนอก ส่งจิตออกนอกแล้ว สิไปพิจารณาตัดสินผู้อื่นเฮ็ดหยัง สิไปเชื่อฟังผู้ใดอีหยังอีก มันบ่แม่นเรื่องของตนเด้ เป็นการสร้างความกังวล ดึงเรื่องราวอันบ่ดีเข้ามาต่างหาก แล้วก็มาคิดปรุงแต่ง แล้วก็สรุปลงด้วยความคิดเห็นของเจ้าของเอง ผิด อันนั้น นั่นแหละ เพิ่นเอิ้นว่าส่งจิตออกนอก เป็นจั่งซั้นแหละ ก็มีแต่ความเร่าร้อนกังวลเท่านั้น สิมีอิหยัง ถามไว้เป็นความรู้จั่งซี้ อันนั้นแหละมันสิขวางเจ้า ถามเป็นความรู้นั่นแหละ มันบ่เป็นความรู้ของเจ้าของเด้ ถามเป็นความรู้ ต้องรู้ไว้ว่า บ่จักบ่ นำความฟุ้งซ่านเข้ามา บัดนี้เฮามาเทียบกันระหว่างผู้เขาเจ้าปฏิบัติเนาะ ผู้เขาเจ้าปฏิบัติแท้ๆ นั่น เขาเจ้าสิเอาเฉพาะปัญหาที่ค้างคา ที่ติดในหัวใจเขาเจ้าเด้ ที่ติดในการปฏิบัติของเขาเจ้า บ่ว่าสิเป็นนิมิตนอกนิมิตใน หรือสิ่งที่ค้างคาในอารมณ์เลย แปลนิมิตจั่งซั้นจั่งซี้ เนี่ย อันนี้เป็นตาตอบ อันนี้ให้ความสนใจมาก ปัญหาพวกเฮาจั่ง มันไกลกันหลายกับเขาเจ้าถามเนาะ บ้านนั้นเฮ็ดจั่งซั้นอยู่ซั้น ว่า เบิ่งดูหั่น เอาแต่แนวบ่ดีเด้มา เจ้าของก็บ่ดี ถ้าว่ามันบ่แม่น ญาทานนั่นคือเฮ็ดอยู่ซั้น พวกนั้นคือเฮ็ดจั่งซั้น พวกนี้คือเฮ็ดจั่งซี้อยู่ซั้น ไปแล้ว คนละโลกกันเลย กับอันพวกนี้เขาสิละกิเลสในหัวใจเขา เขาละความสงสัยในหัวใจเขา ที่เขาปฏิบัติผ่านมาแล้วเขาไปเห็นนั่นเห็นนี่ อันนี้แปลว่าจั่งใด ควรวางใจแบบใด ควรถิ่มแบบใด ควรปฏิบัติกายวาจาใจแบบใด จั่งซี้ มันคนละเรื่องกัน แต่พวกเฮาจักแม่นหยังเนาะ บ่ทันได้ว่าสิ บ่ทันได้เข้ามาละกิเลสเจ้าของที่มันสะสมอยู่ในหัวใจจักเม็ดเลย ของเขาเจ้านั้นละกิเลสในหัวใจเจ้าของเด้ แต่พวกเฮานั้นเอากิเลสผู้อื่นเข้ามาใส่เจ้าของเพิ่มเติมขึ้นมาอีก หลายชั้นกว่าเก่าเนาะ พวกกิเลส 30 ชั้นนะพวกนี้ จะทั้งหมด จักชั้นล่ะเจ้า 30 40 บ่ โอ้ย ยังไม่หมด ตอบบ่ได้ก็คือ เพิ่นน่ะ หาตั้งแต่เอาแนวผิดๆ มาถาม บ่จักตอบปานใดดอก มีแต่ด่า นั่นแหละ หลายๆ อย่างที่ คือมันไกลกันหลาย เห็นบ่ ยายคำใด ยังวนหมุนมั่วอยู่กับผีสางนางไม้เทวดา กับพิธีต่างๆ พิธี หาลางคนมองเห็นศาสนาเป็นพิธีกรรม เป็นดอกไม้ เป็นของหอมเด้ ศาสนาเป็นวัตถุ ว่าต้องมีศาลาแบบนี้ มีโบสถ์แบบนั้น ต้องมีพิธีแห่ บวชต้องมีแห่ ต้องมีกลองยาว ต้องมีเลี้ยงแขก เลี้ยงคน ฆ่างัว ฆ่าควาย เป็นพิธีกรรมไปแล้ว ถามในจั่งซี้แหละมัน พวกนั้นเฮ็ดบุญแจกข้าว หรือว่าเฮ็ดบุญบวชไปหาผู้นั้นผู้นี้ ก็ฆ่างัวสองโต ฆ่าหมูสี่โต ก็ว่าไป ได้บุญอยู่บ่ เบิ่งดูหั่น คนละเรื่องกันบ่กับการภาวนาเฮา บ่ได้ ลงทุนสู่นรก เครียดเด้บัดนี้ จอบถ้าจะจับผิด แล้วก็จอบถ้าจะเครียดให้เฮาเนาะ เฮ้ย บ่แม่นดอก ว่าเด้ ถ้ามันบ่ได้ มันสิบ่ได้จักหน่อยอยู่บ่ ว่า นั่นแหละเอิ้นว่าจอบสิจับผิด แล้วก็จอบถ้าจะเครียดให้เฮา เว้าอีหยังขึ้นก็บ่ได้เนาะ ยายเล็ก ถ้าน้อยใจอย่างเดียว ถ้าเครียดอย่างเดียว นั่นแหละ จั่งว่าอยากให้เห็นพวกอื่นๆ ที่พวกเฮาบ่เคยฮู้บ่เคยเห็นมาก่อน เพราะพวกเฮามันอยู่แต่ในกะโหลกกะลาอันเดียว ก็เลยชินแต่ในกะโหลกกะลาอันเดียวนี่ เบิดบ้านเมิดเมืองทางนี้ ประเทศนี้ พาเฮ็ดแต่แนวนี้ เลยเข้าใจว่ามันถูก บัดนี้ไปเบิ่งบ้านเมืองอื่นเขาเฮ็ดแหน่ ยายจ่อยไปจั่งซี้ก็ไปเห็นของ เอ้า คือเฮาเด้เนาะ แหน่ เบิ่งดูหั่น คือเฮาเด้เนาะ ว่าซั่น เฮาคือเขา แต่ว่าพวกเจ้าที่มีมาก่อนนั่นบ่คือเขา แม่นบ่ซั่น นั่นแหละ ก็เป็นจั่งซั้นแหละ ถ้าไปเห็นต่างๆ นานา ทางผู้เพิ่นเขาเจ้าปฏิบัติจนชินแล้ว แล้วก็มีแบบนั้นจนชินแล้ว กับพวกเจ้าชินทางประเพณีทางนี้แล้ว กับประเพณีทางนั้น มันคนละเรื่องกันบ่ล่ะ ง่ายเนาะ เขาเจ้าก็หยิบอาหารใส่บาตรไผบาตรมันล่ะ แล้วไป ทางนั้นก็พวกเอาไปหากินเอง บ่ได้มานั่งเฝ้ากันเด้ นั่งเฝ้ากันโสเหล่กันอยู่ทางนั้นเนาะ ถ้าเอาผ้าถอยจักว่าล่ะ พวกนี้กินอิ่มแล้วก็มายกไป เห็นบ่ อันนี้กินพร้อมกันเลยเนาะ กินดีเสมอกันอีก ผู้ดีพวกเจ้ากินดีกว่า เขาจะเอาลงบาตรเดียวคนใส่กันปุ้งเลงปุ้งเลงแล้วก็กินโลด เขาเจ้าบ่มีพิธีหยังมากมายดอก ว่าหม่องปฏิบัติหรอก บ่เรียกวัดป่าวัดบ้านดอก บ้านปฏิบัติก็มี นั่นแหละ เป็นจั่งซั้น แต่ว่าส่วนมาก ถ้าทางวัดป่า อย่างน้อยๆ ที่ว่าบ่ถึงเข้มข้น มันก็ยังมีแนวทางของวัตรปฏิบัติในธุดงค์ 13 อยู่เด้ ยังรักษาข้อธุดงควัตร 13 ข้อไว้ได้อยู่ แต่ว่าอันบ่มีจัก มีบิณฑบาตเป็นวัตรอยู่ดอก แต่ว่าการห่มข้าวไม้บ้านจั่งซี้ บางหม่องก็ห่มดองมั่ง เปิดไหล่มั่ง ที่จริงต้องห่มคลุมกันในบ้าน เห็นปะ เขาเจ้าห่มคลุมตลอดเด้ บางองค์ซ้อนสังฆาทางในพี้เด้ ถือผ้าสามผืน เขาเจ้าถือผ้าสามผืนเป็นวัตรนะ เขาเจ้าสิบ่ให้มันห่างออกจากมือหนึ่ง เป็นว่าหัตถบาส ในผ้าสามผืนนี่ มีจีวรนี่ มีสบงนี่ มีสังฆานี่ มีผ้าสามผืน หมายถึงว่ามีตลอดก็มี อันนั้นแล้วแต่ผู้สิอธิษฐานเอาดอก ทางนี้บ่ฮู้จักเนาะ พวกเจ้าว่าฮู้จักอยู่บ่บ้านพวกเจ้า ฮู้จักอยู่บ่บ้านเจ้าบ้านนี่ มันสิจักแม่งหยัง มันบ่ฮู้จักศึกษาอีหยังเนาะ แต่เห็นเฮาสอนแนวนี้ก็ว่าเฮ็ดบ้านเมืองแตกแยก แตกแยกโคตรพ่อโคตรแม่มึงบ่ เป็นจั่งซั้นตั๊ว แต่ก่อนเฮาบ่ฮู้จักธรรม บ่ฮู้จักวินัยเอง บ่ฮู้จักศึกษาเอง วัตร 13 มันหยังบุ ย้านบ่ฮู้จักอยู่เนาะ ใดๆ ธุดงควัตร ธุตังคะนี่ เครื่องประหารกิเลสเด้ เครื่องประหารกิเลส 13 ข้อนี่ เครื่องข่มกิเลส เครื่องประหาร เครื่องข่ม บ่ฮู้จักดอก ไปถามมันเบิ่งโลด เบิดทีบหั่น เคยถามอยู่บ่ มึงฮู้จักธุดงควัตรอยู่บ่ เนาะ ทำท่ามาสอนเฮานิสัยสี่ อกรณียกิจสี่ ว่าซั่น บ่แม่งหยังภาษาส่ำนี้ บัดมึงคัน ทั้งเมาเหล้าไปบิณฑบาต มันแม่นหยังเนาะ มีหลายกว่านั้นอีก จะฆ่าหมู กินหมูแกมเหล้ากัน มันฉลองหยัง ตีไก่ชนะบ่ แนวนั้นก็มีเด้ ว่าพวกสำนักพุทธไปก็ว่าโลกวัชชะ เอาได้ว่าเฮา โอ้ย ถ้าสูสองผัวเมียยังเถียงกัน สิไปว่าหยังกับโลกวัชชะ กูเอาธรรมวินัยเด้ กูบ่ได้เอาคนเด้ว่า มาวัชชะ มาติเตือน คนละเรื่องกัน นั่นแหละ มันบ่ได้รู้เรื่องขนาดนั้นแหละ พวกอันฆราวาสจะปกครองสงฆ์นั่นน่ะ ต้องรู้พระธรรมวินัยพร้อม แม่นบ่รู้พระธรรมก็ต้องให้รู้พระวินัย มันจั่งสิคุยกับเพิ่นได้ มันจั่งคุยกันได้ คำว่าธรรมนี่มันละเอียดลึกซึ้ง แต่ว่าเอาข้อกฎระเบียบพระให้มันได้ซะก่อนเถอะเนอะ คือวินัยนั่นเอง สิไปตำหนิติเตือนอันนั้นอันนี้ ให้รู้วินัยซะก่อน อย่าไปถึงธรรมเถาะ จั่งว่าไกลกันหลาย ไกลกันมากๆ ระหว่างปัญหาอันพวกเฮาอยู่ในกะโหลกกะลา ชินตั้งแต่อันนี้แหละ ชินหยัง ชินประเพณี บัดไปเห็นทางเขาเจ้าเฮ็ดจั่งซั่นนะ อยากให้ไปเห็นหลายๆ อยู่ ก็อยากให้เห็นข้อวัตรปฏิบัติเขาเจ้าเด้ บ่แม่นว่าไปเห็นโบสถ์งาม ไปเห็นศาลาหลังใหญ่เด้ เห็นจั่งซั่น เอามาเทียบเอากับทางเฮา โอ้ มันไกลกันหลาย กิริยามารยาท การเว้าการจาต่างๆ การปฏิบัติ การทำกับพระจั่งซี้ ก็มีแต่ความเคารพนอบน้อมเด้ สัมมาคารวะ สัมมาคารวะครับ มันเป็นการลดกิเลสในตนเด้ ขนาดกราบพระนี่ก็กินลดกิเลสได้เด้ รู้จักบ่ล่ะ เฮาต้องทำด้วยใจ ด้วยใจที่มันลงสุดใจอีหลี บ่มีข้อลังเลสงสัยอิหยังเลยในความเคารพนอบน้อม นอบน้อมนี่นอบน้อมในคำสอนเด้ นอบน้อมในพระธรรม ในพระวินัย ในแนวทางการดำเนินชีวิตปฏิปทาการปฏิบัติเพื่อลดละกิเลสที่เฮานอบน้อมลงไปนั่น เพิ่นเป็นเอก เพิ่นเป็นหนึ่ง เพิ่นเป็นเอกะนามะกิง เพิ่นเป็นบุคคลผู้เดียวในโลกที่รู้ คือเฮานั่นสยบให้เพิ่นแทบเท้าพระบาท กราบลงอย่างแบบหมอบราบคาบเลยนะ บ่มีข้อสงสัยอิหยังอีกแล้วกับพระองค์นี่ กราบลงบักสวยงาม พุ้นเด้ จั่งว่ากราบพระมันถึงพระ กราบพระธรรมนั่นแหละ หนทางอันพ้นวิเศษทั้งหลายนั่นน่ะ คือแนวทางที่เพิ่นแสดงออกมาเฮ็ดให้เฮาปฏิบัติถึง รู้ความจริงในทุกข์สมุทัยนิโรธของเจ้าของเอง พระอริยสงฆ์สาวกผู้เพิ่นนำศาสนาคำสอน หรือเพิ่นสืบศาสนาคำสอนโดยตรงของพระพุทธเจ้านี่ คือพระสงฆ์นี่ บัดนี้ผู้ปฏิบัติดีปฏิบัติชอบนี่ ที่เฮาเคารพนอบน้อมผู้จั่งซี้ มันก็เลยเป็นอันว่าเฮากราบแบบสนิทใจ กราบแบบนั้น บ่แม่นสักแต่ว่าเฮ็ดไปเด้ การกราบมันก็ลดมานะทิฏฐิ ลดสักกายทิฏฐิ ลดอัตตาตัวตน โอ้ย หลายอย่าง การกราบก็ดี สังเกตเอาโลด คืออีปลากราบแล้วมันเฮ็ดหยัง คือมันฟ้อนว่ามันแนวใด แวะ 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 ซั่น โอ้ย อีห่ามึงเอ้ย มันเฮ็ดหยังนั่นล่ะ อันนั้นคนก็พูด อีกพวกหนึ่งก็ทั้งคุยกันทั้งเฮ็ดท่ากราบเลย หันอวยใส่กัน ว่ากู ว่าซั่น มันเฮ็ดแม่มันหยังวะ อวยคุยกันอยู่ทางเนี่ย เฮ็ดมือเนี่ย ปอก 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 ลงล่ะ มันรู้ฮะ มันสิไปรู้จักหยัง มาสังเกตเบิ่งเด้อ พวกมาจากสกล ถือเป็นตัวอย่างได้ ผู้ควรยกเขาก็ยกขึ้นแน่ละเว้ย แม่นบ่ล่ะ ทำวัตรก็คือกัน มาถ่าเฮาบักโดนๆ พุ้น อันนี้ให้เฮามาถ่าบักโดนๆ คนละเรื่องกันว่าซั่น จักแม่นอีหยัง เอิ้นเอาเฮาก็เลย มาเถิน มาเถิน จั่งซั่นอีหลีนะ เนี่ย เทียบกันเอา ข้อวัตรของเขาเจ้าเอง คือเขาเจ้าชินแล้ว ไปอยู่ ณ สถานที่ใด มีเวลากำหนดแบบใดแบบใด เขาเจ้าสิเตรียมตัวก่อนนั้นปั๊บโลด ถ้าว่าทำวัตร 5 โมงครึ่งนี่ เขาเจ้ามาก่อนครึ่งอยู่แล้ว นี่นั่งเรียงท่าศาลาอยู่ คือเขาเจ้าเตรียมตัวเตรียมใจ มันพร้อมทุกอย่างแล้ว เป็นจั่งซั่น เรียกว่า คำว่าข้อวัตร เป็นเครื่องประหารกิเลสของเจ้าของเอง ข่มบังคับความฟุ้งซ่านให้ เกิดเป็นกฎในใจของเจ้าของเอง อันนี้คือข้อวัตร ถ้าเป็นพระเขาเลยเอิ้นว่าธุดงควัตร พวกเจ้าก็เอิ้นว่าธุดงควัตรได้คือกัน เครื่องข่มกิเลสก็เลยต้องเร่งตัวเองใส่เวลานั่นเอง อุ๊ย สิถึงเวลานั้นแล้ว ฟ้าวอาบน้ำ ฟ้าวเฮ็ดนั่นเฮ็ดนี่ ไปถ่าเพิ่นไว้ก่อน รอเพิ่นไว้ก่อนจัก 10 นาที ก่อนสิถึงเวลานั้น ไปจั่งซี้นะ มันเลยชินเลย มันเลย ถ้ามันชินแล้วมันก็เป็นอันว่าบ่ได้บังคับ ทีแรกก็ต้องบังคับตัวเอง ให้เข้ากับกฎกับระเบียบกับเวลามันนั่นแหละ บังคับซะก่อน แต่ชินแล้วบ่ได้บังคับเลย ถึงเวลาก็อัตโนมัติเอง คือคนตื่นนั่นแหละ เคยตื่นตี 3 ก็ตี 3 ปึ้งขึ้นมาโลด ตลอดตี 3 นี่เป็นปกติของมันอยู่แล้ว พึบขึ้นมาโลด คนเคยตื่น แต่ขึ้นอยู่กับการฝึกหัดเจ้าของเด้ มันจั่งเป็น มันสินอนเดิกปานใดก็ตาม 6 ทุ่มหลับ ตี 3 ตื่นคือเก่า มันเป็นอัตโนมัติของมัน เพราะว่าหยัง คนภาวนา ภาวนาไปจนหลับ ตี 3 ลุกเด้อก็บอกมัน มันทั้งลุกดอก ตั้งแต่นอนหลับโกนมันยังพลิกคิง โอ้ย อยากไล่ มันก็ยังพลิกคิงได้ เคยเป็นบ่ล่ะ ยายใดเจ้า บ่ บ่เป็นหยังดอก บ่จักหยัง นะ ตายแล้วบ่ พญานาย หรือแนวใด แต่เฮ็ดจั่งซั่นล่ะเนาะ ว่าเอามันอ้วนขึ้นบาดเดียวโลด คนหนึ่งกินน้อยอยู่แล้ว ให้กินหลายๆ เนี่ย เอ้า ก็มันอิ่มแล้วเนาะ ก็แน่เห็นมันอ้วน ไม่ใช่ก็ นั่นแหละ จั่งว่าแต่ละคน แต่ละคนเฮา ถ้าบ่เอาใจมาจดจ่อใส่ธรรมะ ใส่ความจริงของเจ้าของ ต้องการหนีจากทุกข์อีหลีนั่นนะ ต้องการหนีจากความเกิดอีหลีนั่นนะ หรือต้องการดับแท้ๆ อีหลีนั่นนะ แต่มันต้องจ่ออยู่ตลอด เล็งใส่ธรรมตลอด การงานก็มีปกตินา มันเป็นเฮ็ดหยังบ่ได้ สติของเฮามันแยกแยะได้นา มีคนมาเว้าเรื่องนั้นเรื่องนี้ เฮาฮู้จักโลดว่าเป็นเรื่องนี้เป็นเรื่องอิจฉาริษยา เรื่องนี้เป็นเรื่องอาฆาต เรื่องนี้เป็นเรื่องบ่ดี เนี่ย มันสิหาวิธีปลีกตัวออกได้โดยบ่ได้เกรงใจ เพราะว่ามันบ่เป็นเรื่องที่ทำลายชีวิตและทรัพย์สินของผู้ใดอยู่แล้ว และอีกอย่างหนึ่งคือเฮาบ่พยายามที่สิไปนำเอาอกุศลเข้ามาใส่หัวใจเจ้าของ มันต้องมีวิธีของไผของมันแหม ออกโตทันทีโลด ทางนี้ บ่จักเหรอ แล้วไปเลยก็ได้ แล้วแต่วิธีของไผของมัน ส่วนมากคนมันเกรงใจกิเลสหลายที่ แต่ถ้าเขามาชวนเว้านั่น เว้านำกันโลด เป็นอันหนึ่งอันเดียวกันปั๊บ จักเรื่องผิดเรื่องถูก จักดีหรือร้าย หรือเพิ่นสอนไว้อยู่เด้อ ถ้าคบกับผู้ใดแล้ว ถ้ากุศลบ่เกิด อย่าไปคบ แน่ หาวิธีหลีกเลี่ยงปลีกตัวออกมา ก็สอนไว้อยู่ เพิ่นมุ่งเน้นเอาทางที่สงบเย็น มุ่งเน้นเอาทางที่ประหัตประหารกิเลส มุ่งเน้นเอาทางที่ไปนิพพานอย่างเดียว นะ ถึงว่าเล็งใส่ธรรมตลอด เป็นอยู่บ่ มันสิวิจัยออกมาดอกนา ในเรื่องผู้นี้เว้าลักษณะนี้ ความรู้สึกของผู้นี้ถ่ายทอดออกมานี่ ถ่ายทอดเรื่องใด เรื่องอิจฉา เรื่องซังบ่ นะ มันฮู้จักนา นั่นแหละ หลีกออก ภาษาใจมันตั๋วบ่ได้ดอก ถ้ามีธรรมเป็นเครื่องแยกแยะแล้วเด้ คนมีธรรมเท่านั้นเด้จึงแยกแยะเป็น ถ้าเป็นอันเดียวกันก็บ่จักผิดจักถูกแล้ว มีแต่เห็นแก่ตัวของไผของมัน ขนาดว่าไปนำกันแท้ๆ แต่เกิดมีผลประโยชน์เกิดขึ้นปุ๊บ มันยังสู้กันฆ่ากันเด้ ตอนบ่ทันมีผลประโยชน์นี่ ถือกันดีอยู่ดอก เนาะ เพราะแต่มันมีผลประโยชน์ขึ้นมา อยากฆ่ากันโลดเด้ ผลประโยชน์แบบใด สมมุติว่าไปเห็นเงิน กระเป๋าเงินตกอยู่เนาะ ย่างไปนำกันดีๆ คุยกันถือกันไปดีๆ พอแต่เห็นตาสีตาสั้นของไผของมันเลยบัดนี้ คุบปุ๊บปั๊บนะ แย่งกันเลยบัดนี้ บัดนี้แบ่งผลประโยชน์ กูเห็นก่อนว่า เนาะ สมมุติว่าเปิดเบิ่งเงินนี่นะ มี 11,000 กูเห็นก่อน กูต้องเอาหลายกว่า เขาว่าเด้ แล้วก็เกิดกลายเป็นทุ่มเถียงกันเด้บัดนี้เนาะ จั่งซี้ก็มีเด้ล่ะ นั่นแหละ ถึงสั้นโลก แม่นบ่ล่ะ พวกเจ้าว่า เป็นจริงอยู่บ่ เจ้าของก็เคยเป็นอยู่ไหม เจ้าเคยเว้าพื้นคนอยู่บ่ เดี๋ยวต้องหัวเจ้าเคยเว้าอยู่บ่ อย่าหั่นแหละ เดี๋ยวก็ได้ เคยก็ว่าเคย ได้ว่าอย่างเดียวเลย เวลาเว้าพื้นคนมีอารมณ์แบบใด บุ้ย มันออกรสชาติเนาะ แม่นบ่ ยกตัวอย่างตรงนั้นตรงนี้ออกมา เป็นภาพแบบ บุ้ย ปานว่าไปอยู่นำเขาเนาะ คนบ่ถูกนินทาบ่มีในโลกเนาะ แม่นบ่พวกเจ้าว่า แล้วก็คนที่บ่นินทาคนอื่นก็บ่มีในโลกคือกัน บัดนี้เฮาว่าเฮาได้หยังจากการนินทา บ่มีเนาะ มีความคับแค้นใจ มีความอิจฉาริษยา มีความเกลียด มีความอยากกลั่นแกล้ง อยากให้เขาฉิบหาย มีนรกเป็นที่ไป จักบ่ล่ะ ฉะนั้นการนินทาทั้งหลาย มันสมควรอยู่บ่ที่เฮาสินำเข้ามาในใจเนาะ แม่นบ่ล่ะ ก็สังเกตเจ้าของ เวลาเจ้าของไปนินทาผู้อื่นเด้ เวลาบ่พอใจเขา หรืออิจฉา เขาเว้า อุ้ย ใส่อารมณ์คือหยังนี่ เหลือกตาขึ้น กึ้งตาขึ้น ยิงแข้วยิงปาก เฮ็ดท่าทางพร้อมเนาะ นั่นแหละอสุรกาย นั่นแหละผี นั่นแหละเปรต นั่นแหละสัตว์เดรัจฉาน มันก็แสดงออกจากความรู้สึกของเจ้าของเอง เวลาซังเขา อิจฉาเขานั่นแหละ สิไปมีหยัง ฉะนั้นเฮาก็รู้อยู่แล้วว่า บุคคลบ่ถูกนินทาบ่มีในโลก แล้วก็บุคคลที่บ่นินทาผู้อื่นก็บ่มีในโลกคือกัน ก็รู้อยู่แล้วว่าผลของการนินทาต่างๆ มันเฮ็ดให้เจ้าของเร่าร้อนเนาะ บัดนี้เฮามาหยุดที่ตัวเองเถอะ ส่วนผู้อื่นสินินทาก็ปล่อยเขาไป เพราะว่าเขาบ่ได้มีธรรมเป็นเครื่องแยกแยะ ว่าแต่ว่าปานว่าเจ้าของมีเนาะ ปานว่าเจ้าของมีธรรมเป็นเครื่องแยกแยะ เว้าคือเว้าเข้าข้างนี่เนาะ บัดไปฮอดบ้านก็คือกันแหละ แวะ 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 แวะใส่กันอยู่ พวกเจ้าสังเกตอารมณ์เจ้าของเด้อ เวลานินทาคนอื่นน่ะ เร่าร้อนกังวล เนี่ย บ่รู้ตัวเด้ บัดนี้ถ้ารู้แล้วว่า การนินทาผู้อื่นเกิดจากอารมณ์บ่พอใจเนาะ กับอิจฉาริษยา จะพอใจหรือบ่พอใจ อิจฉาริษยา เห็นเขาได้ดีกว่า แล้วก็หาแนววิธีมาหักล้าง ยกตัวอย่างบ่ดีอันนั้นอันนี้เข้ามาหักล้างเขา ตอนนั้นกำลังทำลายเจ้าของเด้อ นั่นแหละ นี่วิธีในการระงับความนินทาผู้อื่น โอ้ ตอนนี้กูกำลังทำลายกูเอง กูมีความอารมณ์เร่าร้อนในตัวกูเอง ทำลายตัวเองว่าซั่น บางคนทำลายเข้าของเจ้าของเด้ อิจฉาเขาแฮงๆ เอ้ย ดังนั้นนั่นนี่ มันสิคิดจินตนาการวาดภาพในใจเจ้าของ ฟาดของเจ้าของก็มี เตะโต๊ะเตะตั่ง ถีบของเจ้าของก็มีเด้ เนาะ แม่นว่าซั่น ก็จั่งซั่นล่ะ คือเจ้าย่างไปตามทางเหล้าน่ะ สูนให้เหล้าได้ว่านี่ เอามีดมาฟันมันพร้อมเนาะ บ่ได้ฟันนี่ทั้ง จ่มฮอดให้ผู้เฮ็ดเหล้าพุ้น ยาวไปเลยนั่นแหละ มันแม่นอีหลีเด้ เฮ็ดหยังแนวนั้นแนวนี้นั่นแหละ โอ้ย บ่ได้โทษเจ้าของเด้ บ่มีตา ก็เป็นจั่งซั่นแหล้ว นั่นแหละ อันหนึ่ง เวลาใดขณะใดที่เฮาโกรธเกลียด หวังทำร้ายและทำลายบุคคลผู้ใดผู้หนึ่ง ให้เสียหายชีวิตทรัพย์สิน เวลานั้นเรากำลังทำร้ายตัวเอง อย่างคาดไม่ถึง ถ้าเฮามีธรรมแล้ว ถ้าเป็นตัวของว่ามีธรรมแล้ว คำว่าสัมมาสติดึงเข้ามาใส่ที่ จนระงับดับออกไปเสีย อย่านำเข้ามาเถาะ เพราะว่าเวลาในขณะนั้น ในเจตนานั้น มื้อนั้น ตายไปนรกเด้ จะสิทำทานหลายๆ ปานใดก็ซ่าง สร้างบุญไว้มากปานใดก็ตาม พวกเจ้าบ่คิดถึงเอง พวกเจ้าไปหาคิดถึงอารมณ์อันละลายจั่งซั้น มันเป็นไปตามอารมณ์ ภพได้เกิดขึ้นแล้ว ภพมันเกิดขึ้นเพราะว่าอารมณ์พวกเจ้าละพาไป ไปจั่งซั้น อันนี้วิธีระงับก็ดึงธรรมเข้ามา คำสอนเนี่ย ดึงเข้าไปหา ไประงับเจ้าของเอง แล้วก็ความหวังดีที่กลับมาทำร้ายตัวเองอีกอย่างหนึ่งเด้อ ทุกคนมีลูกเลี้ยงลูก มีหลานเลี้ยงหลาน มีความรักความปรารถนาดีกับลูกกับหลาน มุ่งหวังทุ่มเท เสาะแสวงหา ไขว่คว้า ดิ้นรนขวนขวายให้ เขา เบิดทุกอันทุกอย่าง เปรียบดุจดังว่าเจ้าของเป็นเอง แต่ว่าในสิ่งทั้งหลายที่เฮาขนขวายดิ้นรนทุ่มเทให้เขานั้น ถ้าเกิดว่าเขาบ่เฮ็ดเองของเขา หนึ่ง เขาบ่เป็นไปดังที่ใจเราคิด หนึ่ง ความหวังนี่ ความหวังดีอันนี้สิกลับมาทำลายเจ้าของเด้อ วิธีวางใจที่คลายออกจากความยึดมั่นถือมั่น ในความปรารถนาหวังดีกับลูกหลาน กับบุคคลใดก็แล้วแต่ อย่าให้มันคืนมาทำลายเจ้าของ ด้วยการคิดว่า สัตว์โลกย่อมเป็นไปตามกรรม ถึงเฮาสิฮัก เฮาปรารถนา เฮาหวังดีกับเขาขนาดใดก็ซ่าง ถ้าเขาไม่ทำด้วยตัวเขาเองแล้วนั้น เราจะไปทำอะไรกับเขาได้ ถือว่าเป็นเรื่องกรรมของหมู่สัตว์ เข้าใจว่าล่ะ จะไปบังคับเขาจนเจ้าของตกนรก คิดเบิ่งดีๆ เด้ว่าเจ้าของตกหรือบ่ตก นรกดิบเร่าร้อน นี่นรกดิบคือบ่ทันตาย คิดไปคิดมาคับแค้นใจเด้ เสียใจหลาย เลี้ยงลูกจังซั่นจังซี่ จ่มไปเนาะ นรกแล้ว จักว่าในขณะที่จ่มว่ามันบ่ได้จังใด ได้ดังใจเจ้าของ นรกแล้วเด้นั่นน่ะ ถ้ามันตายในอารมณ์นั้นมื้อนั้น เสร็จ ลงนรก นั่นแหละ อย่าเอาความรักและความปรารถนาหวังดีทั้งหลายเหล่านี้เข้ามาทิ่มแทงและทำลายเจ้าของ ยังคาดไม่ถึงคือกัน คาดบ่ถึง ถ้าเขาบ่มัก ถ้าเขาบ่พอใจของเขา ถ้าเขาบ่ทำตาม ก็ถือว่ามันเป็นกรรมของสัตว์ซะ แม้นเฮาสิดิ้นรนขวนขวายทุ่มเทขนาดใดก็ซ่าง หลายๆ คนนี่วางอารมณ์ตัวนี้บ่เป็นก็แล้วกันนะ กลายเป็นจ่มให้ลูกให้เต้า ความนั่นความนี่ ถ้ากูฮู้แนวนี้ ขี้เถ้ายัดปากมันตายแต่น้อย จังหยังไปมีปั๊ดเนาะ นั่นแหละ ความรักความปรารถนาหวังดี สามารถทำให้เจ้าของตกนรกได้ เพราะว่ารู้ไม่เท่าทันอารมณ์ของกิเลสเจ้าของเองนั่นแหละ เป็นกิเลสเจ้าของเด้ เฮาสอนเขา เฮาทุ่มเท เฮาแสวงหา เฮาทุกอย่างขวนขวายให้ แต่เขาเฮ็ดบ่ได้ หรือเขาบ่มักเนาะ อันหนึ่ง เฮาสิไปเฮ็ดหยังกับเขาได้ ถ้าเขาบ่เฮ็ดด้วยตัวเขาเองนำ ให้วางลงแบบนี้ วางลงโดยธรรมน่ะ คือว่าสัตว์โลกย่อมเป็นไปตามกรรม บ่แม่นเฮาบ่ซอย บ่แม่นเฮาบ่แสวงหาขวนขวายให้ เฮาก็เฮ็ดให้อยู่ วิธีวางก็วางแบบนี้นั่นเอง ถ้าเขาบ่ทำด้วยตัวเขาเองอันหนึ่งนะ เราจะไปทำอะไรกับเขาได้ สัตว์โลกย่อมเป็นไปตามกรรมเนาะ นี่วางใจลงสบายๆ บัดนี้ เห็นบ่ล่ะ ใจเขาอยู่ในกายเขา เฮาสิไปบังคับใจเขาได้จังใด แม่นบ่ล่ะ ตั้งแต่ใจเจ้าของยังบ่รู้เท่าทันใจของเจ้าของอยู่ จะไปบังคับผู้อื่นให้ลงใจของเจ้าของทั้งเบิดพร้อม ให้กายเขาทำตามใจที่เจ้าของคิดพร้อมเนาะ จังซั่นแหละ ก็คือลูกไข้ลูกป่วยล่ะ พ่อแม่ผู้ใดอยากให้ลูกไข้ลูกป่วยอยู่บ่ บ่มีดอกเนาะ บ่มี แต่ว่าเขาคือไข้คือป่วยซั่น เฮาก็ห้ามอิหยังกับเขาได้อยู่บ่ เฮาก็เฮ็ดอิหยังกับเขาได้อยู่บ่ มีแต่ไปหายาให้กินเนาะ พาไปหาหมอ อันนี้ภายนอกนั่น แต่ว่าภายในแล้วนั่นน่ะ คือความรักความปรารถนาหวังดีนั่นน่ะ ขวนขวายดิ้นรนทุ่มเทติดต่อ หลายมื้อหลายเว็น เสียเงินเสียทองหลายอะไรอย่าง แต่ว่าเขาเกิดเสือกบ่มักบัดนี้ บ่เป็นไปดังใจเฮา พ่อแม่เลยเกิดความคับแค้นใจกับเจ้าของเอง เสียใจเนาะ แล้วก็จ่มหลายอย่าง จ่มคับแค้นใจ เลย คำว่าความรักความปรารถนาหวังดี มันกลับคืนมาทำลายให้เจ้าของลงนรกได้ เพราะความยึดมั่นถือมั่นของเฮาเอง เพราะเฮาวางใจบ่เป็น บอกครึ่งหนึ่ง จักบ่ครึ่งหนึ่ง อันนั้นอันนี้ ก็หาให้แล้ว ก็เฮ็ดให้แล้ว ถ้าสูบ่เฮ็ดเองก็บ่จักว่าสิเฮ็ดจั่งใดแล้วนะ ก็ซั่นสูก็ไปเฮ็ดเอาเอง อะไรสูมักสูก็เฮ็ดไปตามนั้นแหละ แต่ว่าอย่าเฮ็ดทางผิดพอ แม่นบ่ล่ะ ส่วนมากมันดิ้นรนให้เด้ ติดต่อถึงพริกถึงขิงเด้ เพราะว่าหยัง ความรักความปรารถนาหวังดีนี่ มันสู้ซนเด้พ่อแม่ สู้กว่าลูกอีก สู้กว่าอันผู้เขาสิเป็นอีก สมมุติว่าลูกอยากเป็นครูเป็นตำรวจ หาเงินไปยัดให้ แม่นบ่ล่ะ พอขายนาก็ขาย จำหยังก็จำเด้ ยัดให้ อุดให้ ดิ้นรนให้ มันไปเป็นตั้ง 3 เดือนซะ สแต็กเรา เขาไล่หนี ไล่ออกเนาะ ได้เลย แต่เป็นจั่งซั้นแหละ บัดนี้เครียดเด้ บัดนี้ เบิดกับมันหลาย ว่าเด้ จักเครียด จักแค้น จักคับแค้นใจ จักทุกอย่างแล้ว ปฏิฆะ บ่พอใจ มีเบิดนั่นแหละ นั่นล่ะ อย่าลืมในขณะที่เฮาคิดอยู่นั่นน่ะ นรก หาเจ้าของตายอื้ออะขึ้นมาตอนนั้นเลย นรกเลยล่ะ นะ ให้เอาธรรมคำสอนต่างๆ ที่เป็นสัมมาทิฏฐิดึงเข้ามา เอิ้นว่าล้างหัวใจเจ้าของออกจากสิ่งที่เคยยึดมั่นถือมั่น เป็นเครื่องห้ามใจ เป็นเครื่องเบรกใจเจ้าของเอง อย่าให้มันตะเลย ให้มันเลยเถิดเข้าไปจนทำลายเจ้าของเอง ความรักความปรารถนาหวังดีกลับมาทำลายเจ้าของเอง เข้าใจบ่ล่ะ อันนี้ก็คือความรักจะกระทำลายเจ้าของได้เด้ นั่นแหละ เดี๋ยวนี้ความเกลียดกระทำลายเจ้าของได้คือกัน เวลาใดที่เฮาโกรธเกลียดเคียดแค้นบุคคลผู้ใดผู้หนึ่งเลย หวังทำร้ายทำลายให้เขาเสียชีวิตและทรัพย์สิน ให้เขาฉิบหายนะ เวลานั้นเรากำลังทำร้ายและทำลายตัวเองอย่างคาดไม่ถึง นี่ความเกลียดก็กลับคืนมาทำลายเจ้าของอีก ความรักนี่ก็กลับคืนมาทำลายเจ้าของอีก แยกให้มันเป็นเด้อ ความรักก็คือความรักลูกนี่แหละ รักลูกรักหลานนั่นแหละ ดิ้นรนขวนขวายแสวงหาให้มัน ทุ่มเทให้มัน แต่ว่ามันบ่เป็นดังใจ คับแค้นใจบัดนี้ เศร้าโศกเนาะ โศกเศร้า จ่มเพ้อไป คับแค้นใจ นั่นแหละ ลงนรกคือกัน อารมณ์เดียวกันกับความโกรธ เพราะว่ามันบ่ได้ดังใจแล้วมันก็โกรธทั้งเบิด สาเหตุทุกอย่างคือความอยากคือเก่า อยากของเจ้าของเองนั่นแหละ อุปาทานคือความยึด ยึดของเจ้าของเองนั่นแหละ เอา สมาทาน สาธุ